އަދި މޯލްޑިވިއަން އައިޑޮލްގެ ވަރަށް ފޯރި ގަދަ ހިސާބަކަށް މިހާރު މިއޮތީ އައިސްފަ. އަދި މިހެން ދަންނަވާނަސް ދެން އަޅުގަނޑަށް އެނގޭ ހަމަ އެއް ހަފްތާއެއް އަނެއް ހަފްތާއެއް ފޯރި ގަދަވަމުން ގަދަވަމުން ކަން ދާނީ. އެކަލަ ވާހަކައެއްގަ އަޅުގަނޑު މި ކިޔާހެން ދެން ވާހަކައިގެ ކުންނު ނޫނީ ފިލްމެއްގެ ކަމަށް ވެސް އޭގެ ކުންނު އާ ހިސާބަށް ދެން ހަމަ މައްޗަށް އޮވެގެން ދާނެ ގޮއްސަ ދެން ނިމޭނީ. ދެއްތޯ؟ ޝޯ ނިމޭނީ. ގާލާ ރައުންޑް އެ ދެން އަޅުގަނޑުމެންގެ މި ޝޯ ހުރިހާ ތަނެއްގައި ވެސް އޮންނަ ގޮތަށް ބަލާއިރު، މީގެ މުބާރާތުގެ ފޯރި މި ނުވަތަ މުބާރާތުގެ ސިފަ މި ޖެހެނީ ގާލާ ރައުންޑު. އަދި ގާލާ ރައުންޑު މި ފަށަނީ 12 ބައިވެރިންނާ އެކީގަ. ދެން އެ 12 ބައިވެރިންގެ އަދަދު މިހާރު މަދުވަމުން ގޮސް، މިހާރު މުބާރާތުގެ ތިންބައިކުޅަ އެއްބައި އުނިވެގެން އެ ދިޔައީ އަޅުގަނޑުމެންނަށް. މުބާރާތުން ވަކިވެގެން އެ ދިޔައީ. އާދެ، އޭގެ މާނައަކީ 12އިން ހަތަރެއް މިހާރު އެ ދިޔައީ. އެހެން ބާކީ މިހާރު މުބާރާތުގަ ތިބޭނީ އަށް ބައިވެރިން. އަދި އަޅުގަނޑު އާންމު ގޮތެއްގަ ހޭޔަންބޯގަ ކޮންމެ ހަފްތާއަކު ވެސް އަޅުގަނޑުމެންގެ މިދަނީ މޯލްޑިވިއަން އައިޑޮލުން ވަކިވެގެން ދާ ލަވަކިޔުންތެރިޔާ ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެމުން. އެހެންނަމަވެސް މިދިޔަ ހަފްތާގަ ކަންދިމާކުރި ގޮތުން އަޅުގަނޑުމެންނަށް ނަޒީހު އަތުޖެހޭ ގޮތެއް ނުވި. ނަޒީހުގެ ދެން ޝެޑިއުލް މާ ބިޒީވީމަ އަޅުގަނޑުމެންނަށް ނަޒީހު މިދިޔަ ހަފްތާގަ އަތުޖެހޭ ގޮތެއް ނުވި. ވޭތުވެދިޔަ ހަފްތާގަ އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔައީ އަޒްލީމާ، އެއީ އަޅުގަނޑުމެންގެ މިދަނީ މޯލްޑިވިއަން އައިޑޮލްގެ ނުވަވަނަ ބައިވެރިއެއްގެ ގޮތުގަ. މި ހަފްތާގަ އަޅުގަނޑަށް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ ފުރުސަތެއް ބޭރުވެ ދެ ބައިވެރިންނަށް ވެސް އަޒްލީމާއާ އެކީގަ އަދި ނަޒީހު ވެސް އަޅުގަނޑާ އެކީ މިވަގުތު ސްޓޫޑިއޯގަ ތިބޭ. ހަމަ ދެ ކުދިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް. ކޮބާ ކިހިނެއް ހާލު؟ ރަނގަޅު ހަމަ އިރާދަކުރެއްވިއްޔާ. ނަޒީހު ކިހިނެއް؟ އަޅުގަނޑު ރަނގަޅު. މިހާރު މާ ކަޅުވެއްޖެހެން ހީވަނީ އަނެއްކާ. ބޮލާ އެއްޗިސް މިހާރު މޫދަށް އެރިފަ ތި އަނެއްކާ. މޫދަށް އެރިދާނެ. އެހެން. ރަނގަޅު އަނެއް. ރަނގަޅު. މި ނަޒީހު ހިތަށް އެރީ ހަމަ މި އައިޑޮލްގެ ބައިވެރިވުމުގެ ކުރިން ނަޒީހު އެއްވެސް ވަރަކަށް މި ރާޅު ބޯއީއޭ ކިޔާތަ މީހުން؟ ނުކިޔާނެ. އައިޑޮލްގެ ބައިވެރި ފަހުން ދޯ މީހުން މި ކިޑީ ދައްތަ ދިން ނަމެއް ދޯ މި. އޮޑިޝަންގެ ތެރޭގަ ކިހިނެއް ބާ އެކަން ވީ؟ އެއީ އަޅުގަނޑަކަށް ނޭނގެ ހަމަ. އޮޑިޝަންގަ ހަނދާންވާ ގޮތުން ވިޔާ ދެން މިހާރު ދެން ކުޑަކޮށް މި އޮޑިޝަން ބަލަން އިންއިރު ހަނދާންވާ ގޮތުން ވިޔާ ކިޑީ ދައްތަ ކަންނޭނގެ ބުނީ ރާޅު ބޯއީއޭ ކަހަލަ ކޮންމެސް އެއްޗެކޭ ބުނީ. އެ ހިސާބު އެކަހަލަ އެއްޗެކޭ މި އުނޫޝާއަށް ބުނެވުނު ހަނދާންވަނީ. އޭގެ ފަހުން ދެން ކޮންމެއަކަސް މި ސޯޝަލް މީޑިއާގަ މާ ވަރުގަދަ ރާޅު ބޯއީގެ ވާހަކަ މި ދެކެވެން ފެށީ. ދެން ނަޒީހުގެ ނަމާ މިހާރު ރާޅު ބޯއީއާ ގުޅިފަ އޮތީ. އެއްވެސް ވަރަކަށް އޭގެ ކުރީގަ މި ރާޅާ އެޅުމެއް ކަހަލަ ކަންތައްތައް ކުރެވިސް ނޫޅޭ ދޯ؟ އެހެން ކޮންމެހެން ރާޅަކާ ގުޅުން ހުރެގެން ކިޑީ ދައްތަ ދެން ބޮލާ އެއްޗިހި ހުރި ގޮތުން ބުނެވުނީ ކަންނޭނގެ އެކަލަ. ބުނެވުނީ ކަންނޭނގެ. އިހުގެ އެކަލަ ފެންފުރި މާމިގިލި މީހުން ތިބޭހެން އަބަދު މޫދަށް އެރި އުޅޭ މީހުން ބޯ ހުންނަ ގޮތަށް ހުރީމަ. ކާކުވެސް ވާހަކަ ކަންނޭނގެ ދެއްކީ ވެސް ދޯ؟ ކިހިނެއް މިހާރު އެއްވެސް ވަރަކަށް މީހުން އެހެން ކިޔާތަ؟ މިހާރު ދެން އަޅުގަނޑު ވަރަށް މީހުންނަށް ނުފެނި އުޅެވޭތޯ ބަލަނީ. އެ ކީއްވެ؟ ވާހަކަ އަބަދު ގޭގެ ނުފެންނާކަށްނެއް ނޫން ދޯ. ދެން މާފުރީ ގޮޅި މިތަނަށް އައިމަކާ ނުފެންނާނެތަ؟ އަޒްލީމާ. އެންމެ ފަހުގެ ދެން އެންމެ ފަހުން ޝޯއިން ވަކިވީ އަޒްލީމާ. ދެން ނަޒީހު ވަކިވުމަށް ފަހު އަދި އެއް ހަފްތާ ބައިވެރިންނާ އެކީ އުޅެލާ މިހާރު ތި ވަކިވީ. އަޒްލީމާ ތި ވަރަށް މި ހިތްބަލި ކުއްޖެއް ކަމަށް ބުނޭ. ދޯ؟ ރަނގަޅު ވާހަކައެއްތަ؟ ވެދާނެ. ވެދާނެ. ތެދެއް ނަޒީހު. އަޒްލީމާ ވަރަށް ހިތްބަލި ކުއްޖެއްތަ؟ އަޅުގަނޑަކަށް ނޭނގެ ވަރަށް ހިތްވަރުގަދަ ކުއްޖެއް ކަންނޭނގެ ދޯ އަޒްލީމާ. އެކަމު މި ކޮންމެ ފަހަރަކު ކޮންމެ ހަފްތާއަކު އެލިމިނޭޝަން ނިންމާފަ ގޮސް ރޯއެއްނު. ނުރޯން. އެ ފަހަރު ބައެއް ފަހަރު ވާނެ. އެކަމު އެންމެ ފަހު ޝޯގަ ވަރަށް ނުރޯ ކަންނޭނގެ ދޯ އަޒްލީމާ. އެންމެ ފަހު ޝޯގަ ދެން ތިބުނީ މި ކެމެރާ ކުރިމަތީގަ. އެ ވާހަކަ ދައްކަން މި އަޒްލީމާ މި މުބާރާތުން ވަކިވީމަ އެތާކުން ނުރޮއެ. އެކަމަކު އެހެން ކޮންމެ ކުއްޖަކު ގެއަށް ގޮސް ވެސް ނުރޮއެ. އެހެން ކުދިން ވަކިވީމަ ރޯމެއްނު. ނޫން، އެ ކުދިން ވާއްޗަކީ ދޯ. އެ އަޒްލީ އެކަ ވަރަށް ދުވަސް ކޮށްލާފަ ރޯނީ މޭގެ ސީރީސް ކޮޅެއް އޭތި. އަނެއްހެން ނުރޯން އަޒްލީ. އާދެ، އަނެއްހެން ނުރޯކަން އެކަމަކު މި ކޮންމެ ލޮލެއްގެސް ގާތްގަނޑަކަށް ފެން ލިޓަރެއް ވަރު ހުރިހެން ހީވަނީ. ދޯ، ހުރި. މި އަޒްލީމާއަކީ އޮޑިޝަންގަ ޝަކީބެ މައުލޫމާތު ލިބިފައި ގޮތުން ވިޔާ ނައިފަރު އޮޑިޝަންގަ ބައިވެރިވާން މަސައްކަތް ކުރި އެކަމަކު ނުވެވުނީމަ މާލެ އައިސް ތަނެއް ކުއްޔަށް ހިފައިގެން ތާގަ ހުރެގެން އޮޑިޝަންގަ ބައިވެރިވެ މުބާރާތުގަ ބައިވެރިވި ކުއްޖެއް ތި. ދޯ؟ ކިހިނެއް މުބާރާތުގަ މިހާ ހިސާބަށް ތި ދެން ނުވަވަނަޔާ ހިސާބަށް ތި މަޑުކޮށްލެވުނު މުބާރާތުގަ ދޯ؟ ޖުމްލަ ގޮތެއްގަ ކުރުކުރުކޮށް މުޅި މި އޮޑިޝަނުން ފެށިގެން މިހާ ހިސާބަށް އަޒްލީމާގެ ދެން ތި ހޭދަކުރުނު ދުވަސްތަކާ ދޭތެރޭ ކީކޭ ބުނެލާނީ؟ އަސްލު ވަރަށް ތަފާތު އެކްސްޕީރިއެންސެއް މިހާތަނަށް މި އާދެވުނުއިރު މި އައިޑޮލްއަކީ އަޒްލީގެ ހަޔާތުގައި އަނެއްހެން ބުނަންޏާ އެންމެ އުފާވެރި އެއް ދުވަސްކޮޅު ބުނާނެ. ދިސް ވޯޒް ވަރަށް ތަފާތު އެކްސްޕީރިއެންސް. ނަޒީހު. ނަޒީހު ހަޔާތުގަ ދެން ހުންނާނެ ކަންނޭނގެ އެއްވަރެއް މާ ތަފާތު ކަންތައް ވެސް ދިމާވެފަ ދޯ؟ ވަރަށް ހުން ދެން އެހެން ބުނާ ވާހަކަ ދެން އަޒްލީމާއަކީ ހަމަ ސްކޫލް ނިންމި ގޮތަށް ކަންނޭނގެ މިކަމަތި ކުރިމަތިލީ. ނަޒީހަކީ ދެން ސްކޫލް ނިންމާފަ ދެން ދިރިއުޅުމުގެ މަސައްކަތްތައް ތެރޭ އުޅޭ. އެހެން ނަމަވެސް ކިހާވަރެއްގެ ތަޖުރިބާއެއް މި އައިޑޮލްއަކީ މި؟ މިއަސް އަޅުގަނޑު ލަވަކިޔުމުގެ ބަޔާ ބަލާފަ، އަޅުގަނޑު ވާހަކަ ލައިފްގަ ލަވަކިޔުމުގެ ބަޔާ ބަލާ އަސްލު އެންމެ ތަފާތު ކަންތައް އަޅުގަނޑަށް ދިމާވި ދޯ. އަޅުގަނޑު މި ކުރިން ލަވަކިޔާ މީހެއް ނޫން. ދެން ވަރަށް ތަފާތު ވަރަށް ސަޅި އެކްސްޕީރިއެންސް. މި ތަންކޮޅެއް ކުރިން ވަރަށް މަޝްހޫރުވި ލަވައެއް އޮންނާނެ ރާއްޖޭގަ، އަހަރެންނަކީ މަސްވެރިއެކޭ ކިޔާ ލަވައެއް. އަޒްނީމާ، އަޒްނީމާ ވަރަށް މިހެން ގާތް ލަވައެއް ކޮންމެސް މީހަކު ޝަކީބް ވާހަކަ ބުނެފަ. އެ އަޅުގަނޑު ބައްޕަގެ ލަވައެއް. ބައްޕަ އިންނާނެ ލަވަ ކިޔުއްވާފަ. ނުނިދާ މިހެން ގޭގޭ ދޮށާ ފަޅުވެރި ކުދިން ހޯދަން ހިނގާލާ، އަހަރެންނަކީ މަސްވެރިއެކޭ ކެރިގެން ނިކަން ރޭތައް ދުވާލާ. ކާކު ބައްޕަ ހެއްދެވީވެސް؟ ޝާއިރެއް؟ އަޅުގަނޑަށް ހީވަނީ ބައްޕަ ހަމަ މިހާރުވެސް ހަމަ ޅެން ހައްދަވާނެ. ވަރަށް ފަހުން ވެސް ކޮންމެސް އިވެންޓަކަށް ރައީސް ވަޑައިގެންނެވި. އަނެއް އަޅުމެން ރަށު ހޮސްޕިޓަލް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް. އޭގަ ވެސް އިންނާނެ ހަދާފަ، ބައްޕަ ހަދާފަ. މި ޅެން ވެސް ހުންނާނެ ވަރަށް ފަހުން އެ ފުޑަ ހަރަކާތަށް. އަޅުގަނޑުވެސް އިންނާނެ ކިޔާ ފުޑަ ހަރަކާތުގަ. އެ ޅެމަކީ ވެސް ހަމަ އަޅުގަނޑު ބައްޕަގެ. މި އައިޑޮލްގެ ވަކި ހިސާބަކުން މި ގާލާ ރައުންޑް ފެށިގެން ދެން އެހާ ހިސާބުން ހުރިހާ ބައިވެރިންނާ މިތިބީ މިހާރު މުޖުތަމަޢާ ވަކިވެފަ، އެކަހެރިކޮށްފަ ތިބީ މިހާރު. އެހެން އެކަހެރިވެފަ މާބްލް ހައުސްގަ މި ގެސްޓް ހައުސްގަ މި ތިބެނީ. އޭގެ މާނައަކީ ބޭނުން ގަޑިއަކު ބޭނުން މީހަކާ ވާހަކަ ވެސް ނުދެއްކޭ، އިންޓަނެޓެއް ބޭނުން ނުކުރެވޭ، ޗެޓެއް ނުކުރެވޭ، ފޯނެއް ނުކުރެވޭ. އެހެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކުން މި މުޖުތަމަޢާ މިތިބެނީ، ގުޅުން ކެނޑިފަ މިތިބެނީ. މީ ކިހާވަރެއްގެ ފުރަތަމަ ފަށައިގެން އިރު ކިހާވަރެއްގެ އުނދަގުލަކަށްވީ ނަޒީހް؟ އަސްލު ވަރަށް ބޮޑު އުނދަގުލަކަށް ވާނެ ދޯ، އާއިލާ މީހުންނާ ނުގުޅޭ ކަހަލަ ކަންތައްތައް ވަންޏާ. އާއިލާ މީހުންނަށް ވުރެ ގިނަ ރައްޓެހިންނަކާ ނުގުޅޭ. ރައްޓެހިންނަށާ. ދެން އަނެއްހެން ބޭރަށް ނުދެވޭ ތަންކޮޅު ވެސް ވަރަށް އުނދަގޫވާ ތަންކޮޅެއް. އަޅުގަނޑު މި އެހާ ގިނައިން ގޭގަ އޮންނަ ހިތްވާ މީހެއް ނޫން. ދެން ވަރަށް އުނދަގޫވޭ އަސްލު. ފުރަތަމަ ދެ ދުވަހަކު އުނދަގޫވޭ. ދެން ކޮންމެ ގޮތެއްވިޔަސް މީގެން ކުރިއަރަން ދާން ބޭނުންވަންޏާ އެތާތާ ހުންނަން ޖެހޭނެ ބަންދުވެފަ. އެހެންވީމަ ދެން ފަހުން އެ މާނައަކީ ހަމައަކަށް އެޅިއްޖެ ދޯ. ތެދެއް އަޒްދީމާ. އަޒްދީއަށް ވެސް ފުރަތަމަ ދުވަސްކޮޅު ފުދޭވަރަކަށް އުނދަގޫވި. އޭގަ އަޒްދީ ލައިކް 24/7 ހަމަ އިންނާނެ ފޯނުގަ. ލައިކް އޯލްދޯ އަޒްދީ ފޯނަށް ގުޅައިގެން ނޫން، ބަޓް ފޯނަށް ގެއްލިފަ އިންނާނެ. ގޭމް ކުޅެވޭ ސަމްތިން އެނީތިން. ސޯ އެހެންވެގެން ފުދޭވަރަކަށް އުނދަގޫ. އެކަމް ފަހުން ހަމަ އެޑްޖަސްޓްވީ ހަމަ ހުރިހާ ކުދިންނާއެކީ އެތާ އުޅެން ފެށީމަ. ލައިކް ސޯޝަލް އިންޓަރެކްޓް އެ ނެޓްވޯކިން ބަހައްޓާފަ ހަމަ ލައިކް އެކަކު އަނެކަކާ އެ އިންޓަރެކްޓް އިނީމަ ފުދޭވަރަކަށް ފަސޭހަވެގެން ދިޔަ އަނެއްހެން. އެހާ ފޫހިއެއް ނޫން. ފޯނާ ނުލާ އުޅެން ޖެހިއްޖެ މިހާރު އުޅެވިދާނެކަން އެނގިއްޖެ ދޯ މިހާރު. އެހެން ބައްޕަ. ތެދެއް ނަޒީހް. އުޅެވިދާނެ. އަޅުގަނޑަށް ނޫޅެ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ އަދިވެސް. އެކަމަކު އުޅެވޭނެ އަދިވެސް ދޯ. ބައެއް ހާލަތްތަކުގަ ވަރަށް އުނދަގޫވާނެ މިސާލަކަށް. ހާލަތްތަކުގަ އޯކޭ ވާނެ. ކިހިނެއް ކުރިމަގު އޮތީ ނަޒީހް؟ ކުރިމަގު އަދި ނޭނގެ އެއްގޮތެއް. އެކަމު މި ހީކުރަނީ ރަނގަޅުވާނެ ކަމަށް. މި ދާވަރުން ދާއިރު. މި ލަވަކިޔުމުގެ ދާއިރާއިން، މި މިއުޒިކް ދާއިރާއިން ފެންނާނެ. އަޒްދީމާ. އަޅުގަނޑުވެސް މިއުޒިކްގެ ދާއިރާއިން ފެންނާނެ. ދެން އަޅުގަނޑު މިހާރު ވިސްނާ ފެންނާނީ އަޅުގަނޑު ސްޓަޑީޒް ކުރިއަށް ގެންދަން މިހާރު. ނަރުސްކަން ކުރުމުން ކިހިނެއް ދެން ލަވަ ކިޔާނީ އަޒްދީމާ؟ އެކަން މިހާރު ނަރުހަކަށް ވާކަށްނު ތިއުޅެނީ. ލައްބަ. އެކަން ކުރެވޭނެ ނޫންތޯ ހަމަ. ޕޭޝަންޓު ކައިރީގަސް ލަވަ ކިޔާލެވިދާނެ. އެހެނެއް ނޫން. ޝައުގުވެރިވާ ކަމެއް ވިޔަ ހަމަ ކުރެވޭނެތާ ދޯ. މި ދެ ކުދިން ކުރެ ކޮންމެ ކުއްޖަކުވެސް ދެން އަޒްލީމާ ނަރުހަކަށް، ދެން އަދި ނަޒީހުގެ ވިސްނުން ހުރީކީ، އުއްމީދު ހުރީކީ ކޮން ދިމާއަކަށް ކަމެއް ނޭނގެ ބުނާކަށް. އެހެން ނަމަވެސް ދިރިއުޅުމުގަ ކޮންމެސް ހަމަ ކަމެއްގަ ކާމިޔާބުކަމާއެކު ކުރިއަށް ދިއުމުގެ އުއްމީދު ދެ ކުދިން ވެސް ކުރާނެ ދޯ. އައިޑޮލްގަ ބައިވެރި ވުމުގެ ސަބަބުން ތި ދެ ކުދިން ކުރެ ކޮންމެ ކުއްޖެއްގެ ވެސް މުސްތަޤްބަލަށް ތި ކުރިއަށް ދާން ބޭނުންވާ ރޮނގަކުން ކުރިއަށް ދިޔުމުގަޔާ މުޖްތަމަޢު ތެރޭގަ ދެން ހަމަ ތިހެން އުޅުމުގަ ތި އައިޑޮލްގެ ސަބަބުން އެއްވެސް ވަރެއްގެ އެހީތެރިކަމެއް ލިބުނުތަ؟ ކީއްވެގެން؟ އަސްލު ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބުން ދޯ ދެން. އަޅުގަނޑު އެއްގޮތަކަށް ހިއެއް ނުކުރަން ލަވަ ކިޔުމުގެ ދާއިރާ އަޅުގަނޑު ވަރަށް ކުރާ ހިތްވާ ކަމެއް ލަވަ ކިޔުމަކީ. ދެން މި ދާއިރާއިން އަޅުގަނޑަށް އެހާ ކުރިއަށް ދެވޭނެ ކަމަކަށް ހިއެއް ނުކުރަން. އެކަމު މީގަ ބައިވެރިވި ފަހުން މިހާރު އަޅުގަނޑަށް، އަޅުގަނޑު އަސްލު ބޭނުންވާ ވަރުގެ ފޭން ބޭސްއެއް ލިބިއްޖެ. އަޅުގަނޑު ވާހަކައެއްގަ އަޅުގަނޑުގެ ލަވަތައް އަޑުއަހާނެ ގިނަ ބަޔަކު އެބަ ތިބި. އެހެންވީމަ ވަރަށް އުފާވޭ އަސްލު މީގަ ބައިވެރިވުމުގެ ސަބަބުން. އެހެންވީމަ ދެން ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑު ލަވައެއް ނެރެފިއްޔާ އޭތި އަޑުއަހާ މީހުން ހުންނާނެ ދެން އަޅުގަނޑު. އަސްލުގަ އަހާލަން މިއުޅެނީ އެއްކަލަ ލަވަކިޔުން ނޫން އެހެން ދިމަދިމާއަކަށް މަސައްކަތް ކުރަން ފެށިޔަސް އައިޑޮލްގަ އުޅުނުއިރު ތި ލިބުނު ތަމްރީނާ ތަޖުރިބާތަކާ އެކި ފިލާވަޅުތަކުގެ ތެރެއިން މިވެނި ކަހަލަ ކަންތައްތަކެއް ދަސްވެއްޖެ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ މުސްތަޤްބަލުގަ ވަރަށް ބޮޑަށް ފައިދާ ކުރާނެ ކަމެކޭ އެކަހަލަ އެއްވެސް އެއްޗެއް އެބަހުރި ހެއްޔޭ؟ މީހުންނާ އިންޓަރެކްޓް ކުރާއިރުގަ އެކި މިޒާޖުގެ މީހުންނާ ދިމާވާނެ. So how to tolerate them. ދެން ހަމަ ބައެއް ކަހަލަ ކަންތައްތައް މިސާލަކަށް ބައެއް ހާލަތްތަކުގަ ހަމަ އަނެއް މީހުންނަށް އިންޓަރެކްޓް ކުރަން އެގެން، މަޑުމައިތިރި މިޒާޖު ގެންގުޅުމާ. ދެން އަސްލު ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް ދަސްވެއްޖެ. މިގަޑީގަ އެކަ މިހެން ހަމަ ތިހެން ސުވާލު ކުރެއްވީމަ ބޮލަށް ނަޔަސް ހަމަ ވަރަށް ބައިވަރު އެއްޗެއް ދަސްވެއްޖެ. އެންމެ މުހިއްމު ކަންތަކަކީ ކޮބާ؟ ކެތްތެރިކަން. އެހެން. އެ ދެން ބަލަން ތިބޭ މީހުންނަށް އެނގޭނެ ކެތްތެރިކަން. ދެން އަނެއްކޮން ދެން ވެދާނެ ކިހިނެއްތޯ؟ އެކަލަ އެ އެލިމިނޭޝަން ދެން ފެށުނީއްސުރެ ދެން ލަވަ ކިޔަން އުޅޭއިރުގަ ހަމަ ތިން ކޮންމެ ކުއްޖަކު ބަލާލިޔަސް ފެނޭ. މިރޭ ކާކުބާ ދާނެ، މިރޭ ކާކުބާ ދާނެ، މިރޭ މަށެއް ނުދާނެ، މަދަރެއް ނުދާނެ، އޭނަ ދާނެ، މަ ނުދާނެ ބާ، އޭނަ ދާނެ ބާ، މިހެން ހަމަ ކިޔާލަ ކިޔާލަ ތި ތިބެނީ. އެކަމަ ހަމަ ތި ތިބެނީ ތާ ހުރިހާ ކުދިން ހަމަ ކެތްތެރިކަމާއެކީ އޭގެ ވަގުތުކޮޅަށް. ދެން މޫސާ ވަސީމާ، މައުވާ ދެން ހަމަ ކިހާ ވަރަކަށް ތަޅުވާލި އެކަމަކު ހަމަ ތި ތިބެނީ ނުތެޅުވި ދޯ. ބައެއް ފަހަރު ފެނޭ އަތް ހިފާ ތިބޭ މިހެން ތުރުތުރު ލާތަން ވެސް ދޯ. ފެންނާނެތޭ ހުރިހާ އެއްޗެއް. ދެން އަސްލު ވަރަށް ގިނަ ކަންތައްތަކެއް ދޯ އެ ތަޖުރިބާތަކެއް ތި ކުރަމުން ތި އަންނަނީ. އެހެންވީމަ އަސްލު ވަރަށް ހަމަ ހިތްގައިމު ތަޖުރިބާއެކޭ ބުނެވޭނެ ދޯ. ދެން ވަރަށް ދެރަވާނެކަން އިނގޭ ދެ ކުދިންވެސް ދެން މިހާރު ރައްޓެހި ކުދިންނާ ވަކި އެކަމަކު އަނެއްކާވެސް އެ ދުވަސްކޮޅެއް ނޫން ދޯ. ކޮންމެ ހަފްތާއަކު މިހާރު ތި ގުރޫޕަށް ކުއްޖަކު އިތުރުވަމުން އިތުރުވަމުން އަންނާނެ ދޯ. މިއަންނަ ހަފްތާ ކޮން ކުއްޖަކު ދެ ކުދިންނާ ގުޅޭނީ؟ ގުޅޭނީ ކަޓާ ކުއްޖެއްނު. ކަޓާ ކުއްޖާ ދޯ ގުޅޭނީ. އެ ކޮން ކުއްޖެއް؟ އެއަކީ ހަމަ އެތާ ކުދިން ތެރެއަކުވެސް އެއްކުއްޖަކަށް ވާނެ. ގައިމުވެސް އައިޑަލް ލިބޭނީ އެންމެ ކުއްޖަކު. އަނެއް ހަ ކުދިން ފަހަރަކު ކުއްޖަކު، ފަހަރަކު ކުއްޖަކު ދާނެ ދޯ. އެހެންވީމަ ދެ ކުދިން ދެން ނަޒީފް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ހަމަ ކަމާ ކަމަށް މި ޕްރޮގްރާމް ކަންނޭނގެ ތި މާފުށީ ހުރެފަ ތި އައީ ދޯ. އެހެންވީމަ ވަރަށް އުފާވެއްޖެ ބައްދަލުކޮށްލުން. މިދިޔަ ހަފްތާގަ ބައްދަލު ކުރުން ފުރުސަތު ނުލިބުނީ. ވަރަށް ގިނަ މީހުން ސުވާލުވެސް ކުރި ކޮބާހޭ ނަޒީފް. ބުނީ އިރާދަކުރެއްވިއްޔާ މިއަންނަ ހަފްތާގަ ބައްދަލު ކުރުން ފުރުސަތު ލިބޭނެ. ހަމަ ނަޒީފް ވެސް ވަރަށް އައިސް ދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އަޒްލީމާ ވެސް މި ރަށަށް ނުގޮސް މަޑުކޮށްލާން ތި ހުރީސް މި ޝޯ ނިމެންދެން ކަންނޭނގެ މަންމަޔާ ބައްޕަޔާ ބައްދަލުކޮށް ދާން ވަރަށް ކެތްމަދުވެފަ ކަންނޭނގެ މިހާރު ދޯ. އެހެންވީމަ ދެ ކުދިންވެސް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބައްދަލުކޮށްލަން އައީމަ އިނގޭ. ޝުކުރިއްޔާ. Thank you.